알베르 까미 에세이 -2 제밀라의 바람. 알베르 까미 지음, 장소미 옮김. 정신 그 자체의 부정이라는 진리의 탄생을 위해 정신이 사멸하는 곳들이 있다. 내가 제밀라에 갔을 때 바람과 태양이 있긴 했으나 그건 또 다른 이야기이다. 우선 이야기해야 할 것은 무겁고 흠결 없는 절대 침묵이 그곳을 지배했다는 것이다. 저울의 균형 같은 무엇이라고 할까? 새들의 울음소리며 구멍이 3개인 피리의 희미한 소리, 염소들이 터벅거리는 소리, 하늘에서 들려오는 웅성거림, 그 모든 소음이 공간의 침묵과 황폐함을 조성했다. 이따금 둔탁한 마찰음과 새된 새 울음소리가 돌들 틈에 웅크리고 있던 새들이 날아오르고 있음을 알렸다. 이어지는 길들은 주택들의 잔해 사이로 난 오솔길이거나 태양빛에 반짝이는 돌 기둥들이 늘어선 포석 깔린 대로거나 개선문과 언덕 위 사원 사이로 펼쳐진 광활한 고대 광장인데 그 모든 길이 제밀라를 세상과 사방으로 단절시키는 협곡으로 이어진다. 마치 끝도 없이 펼쳐진 하늘에 부채처럼 펼쳐진 게임 카드들 같다고 할까. 우리는 이곳에서 해가 기울고 산들이 보랏빛으로 물들며 커져감에 따라 돌들과 침묵을 마주하고서 정신을 집중한다. 하지만 제밀라의 고지엔 바람이 분다. 바람과 폐허를 빛으로 물들이는 태양의 이 거대한 혼돈 속에서 무언가가 버려지고 그것이 사멸한 도시의 고독과 침묵 속에서 인간에게 자신의 정체성을 가늠하게 한다. 제밀라에 닿기 위해서는 오랜 시간이 걸린다. 그곳은 지나다 들르거나 스쳐가는 도시가 아니다. 이 도시는 어느 곳으로도 이어지지 않고 어느 고장에도 면해 있지 않다. 그곳은 작정하고 갔다가 되돌아 나오는 곳일 뿐이다. 그 사멸한 도시는 구불구불한 길의 맨 끝에 자리해 길의 굽이마다 이제야말로 도시가 나타나리라는 헛된 기대감을 북돋고 그런 만큼 더 멀게 느껴진다. 마침내 높은 산들 속에 파묻힌 퇴색한 언덕 위로 백골숲 같은 누르스름한 뼈대가 불쑥 형체를 드러내고 그렇게 제밀라는 오직 그것만이 우리를 세계의 고동치는 심장부로 이끌 수 있는 사랑과 인내라는 교훈의 상징이 된다. 거기 몇 그루의 나무와 마른 풀들 가운데서 제밀라는 흔한 찬탄이나 그림 같은 풍광이나 운명 노름에 맞서 그 모든 산과 돌로 꿋꿋이 버티고 있는 것이다. 우리는 이 불모의 장엄함 속을 하루 온종일 떠돌았다. 오후가 시작되었을 때만 해도 느껴질락 말락하던 바람이 시간이 흘러감에 따라 점차로 거세지며 풍경을 온통 채우는 듯했다. 동쪽 저 멀리 솟은 산들 사이에서 시작된 바람은 지평선 끝에서 급속히 몰려와 돌들과 태양 사이로 연신 휘몰아쳤다. 바람은 끊임없이 세차게 폐허를 가르며 불어와 돌과 흙의 반원 극장 속을 휘도는가 하면 세월에 마모된 암석 더미를 감쌌고 늘어선 돌 기둥들을 숨결로 휘감는가 하면 하늘을 향해 열린 고대 광장에 끝도 없는 비명을 퍼뜨렸다. 바람에 내 몸도 돛대처럼 우지끈거리는 기분이었다. 몸 한가운데가 패이고 두 눈이 불타고 입술이 덜덜 떨리고 피부가 바싹 말라붙어 더는 내 것이 아닌 것처럼 느껴졌다. 전에는 바로 이 피부로 세계의 문자를 해독했더랬다. 세계는 피부를 여름의 숨결로 덮이거나 얼음장 같은 이빨로 깨물어 자신의 다정함이나 분노의 흔적을 새겼다. 하지만 바람을 그토록 오래 맞으며 1시간 이상을 시달리고 버틴 끝에 얼떨떨해진 나는 몸에 새겨진 흔적을 의식하지 못했다. 파도에 씻겨 반들반들해진 자갈처럼 바람에 씻겨 매끄러워지고 영혼까지 마모되었다. 나는 나를 펄럭이게 하는 이 힘에 처음엔 다소 이윽고 흠뻑 동화되었다. 그리고 마침내 내 피의 박동과 도처에서 요란하게 울려대는 자연의 심장 박동이 뒤섞이면서 그 힘 자체가 되었다. 바람이 나를 둘러싼 뜨겁고 헐벗은 자연의 형상으로 나를 빚었다. 바람의 찰나적 포옹이 무수한 돌무더기 사이에 돌이 된 내게
여름 하늘 속의 돌기둥 혹은 올리브 나무의 고독을 가져다 주었다. 태양과 바람의 난폭한 샤워는 나의 모든 생명력을 소진시켰다. 내 안엔 겨우 이 어렴풋한 날개짓, 신음하는 이 생명, 정신의 이 희미한 반항만이 남았을 뿐이다. 이제 세계 곳곳으로 흩어져 기억을 잃고 나 자신도 망각한 나는 저 바람이다. 바람 속에서 나는 저 돌 기둥들이고 저 아치이며 저 뜨거운 포석이고 황량한 도시를 에워싼 빛바랜 저 산들이다. 이전까지 나는 나 자신과 거리를 둠과 동시에 세계에 현존하는 이런 기분을 결코 느껴본 적 없었다. 그렇다. 나는 현존한다. 지금 이 순간 놀라운 건 내가 이 이상 더 멀리 나아갈 수 없다는 것이다. 마치 종신형으로 갇힌 사람처럼 그에겐 모든 것이 현재다. 또한 내일은 오늘과 같을 것이며 다른 모든 날도 마찬가지 일이라는 것을 아는 사람처럼. 왜냐하면 인간이 자신의 현존을 인식한다는 것은 더는 아무것도 기대하지 않는 것이기 때문이다. 만일 영혼의 상태를 드러내는 풍경이 있다면 더없이 천박할 것이다. 해서 나는 이 지역 곳곳에 걸쳐 내 것인 무언가가 아니라 우리에게 공통된 죽음의 맛과도 같은 이 지역의 무언가를 뒤따랐다. 이제는 그림자가 사선으로 들이운 돌 기둥들 사이로 불안한 기운이 마치 상처 입은 새처럼 대기에 녹아 있었다. 그리고 그 불안에 깃든 이 불모의 명징성, 불안은 산자들의 가슴에서 싹튼다. 하지만 고요가 이 살아있는 가슴을 뒤덮으리라. 이것이 내 통찰의 전부다. 해가 점차 기울어가고 소음과 빛이 하늘에서 내려오는 잿가루에 덮여 잦아들매 따라 스스로에게 배제된 나는 내 안에서 아니야 라고 말하는 저 느릿한 힘 앞에서 무력감을 느꼈다. 대부분의 사람들이 포기와는 하등 상관없는 거부가 있다는 것을 이해하지 못한다. 여기서 미래라든가 안락이라든가 출세 따위가 무슨 의미란 말인가? 마음의 발전이라는 것이 무슨 의미가 있겠는가? 내가 세상의 모든 훗날을 고집스레 거부하는 것은 또한 내 앞에 놓인 현재의 풍요를 포기하지 않으려는 것이기도 하다. 죽음이 또 다른 삶을 여는 것이라는 믿음은 나로서는 마뜩치 않다. 내게 죽음은 닫힌 문이다. 죽음이란 반드시 건너야 할 발걸음이 아니라 끔찍하고 추악한 모험이라고 말하고 싶다. 사람들이 내게 제안하는 모든 것은 인간에게서 그 자신의 삶의 무게를 덜어내려는 노력일 뿐이다. 하지만 제밀라의 하늘에서 느리게 비행하는 커다란 새들을 바라보며 정작 내가 요구하고 얻어내는 것은 바로 이 일정량의 삶의 무게이다. 그 수동적인 열정에 전력을 다하기. 나머지는 더는 내 소관이 아니다. 죽음에 대해 이야기하기엔 내 안에 청춘이 넘쳐난다. 하지만 굳이 말해야만 한다면 내가 두려움과 침묵 사이에서 희망 없는 죽음에 대한 확신을 이야기할 정확한 단어를 찾을 곳은 바로 이곳인 듯하다. 우리는 몇 가지 익숙한 생각들로 살아간다. 두세 가지 정도의. 이 생각들은 살아가며 부딪히는 세상과 사람들에 따라 다듬어지고 변모된다. 확실하게 드러낼 수 있는 자신만의 생각이 정립되려면 10년은 필요하리라. 당연히 다소 절망적일 수 있다. 하지만 인간은 그렇게 세계의 아름다운 얼굴과 어느 정도 친숙해진다. 지금까지는 세계를 정면으로 바라보았다. 그러니 이제는 옆으로 한 걸음 물러나 옆모습을 바라보아야 한다. 젊은이는 세계를 정면으로 바라본다. 그는 죽음이나 무에 대해 공포를 곱씹어 보았을지언정 진지한 생각을 다듬을 시간은 없었다. 죽음과의 그 생경한 대면, 태양을 사랑하는 동물의 그 육체적 공포, 그것이 바로 젊음이리라. 적어도 그 점에서는 흔히들 생각하는 것과 달리 젊은이들에게 환상이란 없다. 그들은 환상을 키울 시간도 헌신성도 갖지 못했다. 왜인지는 알 수 없지만 눈앞에 펼쳐진 이 협곡 앞에서 음산하고도 장중한 돌의 이 비명 앞에서 태양이 저물어 가며 삭막해지는 제밀라 앞에서 희망과 색채의 이 죽음 앞에서 나는
인간이란 이름에 걸맞은 인간들은 생애 끝에 다다르면 이 정면 대결로 돌아와 이제껏 자기 것이라고 믿었던 몇몇 생각 따위는 부정해버리고 스스로의 운명과 맞섰던 고대인들의 시선 속에서 빛나던 순수와 진실을 되찾아야만 한다고 확신했다. 그들은 젊음을 되찾는다. 하지만 그것은 죽음을 껴안으며 얻어지는 것이다. 그 점에서 질병보다 비열한 건 없다. 질병은 죽음을 치료하는 약이다. 그것은 죽음을 준비한다. 질병은 첫 단계가 자기 연민인 죽음 실습 프로그램을 계획하고 온전한 죽음에 대한 확신을 물리치려는 필사적 노력을 하도록 인간의 등을 떠민다. 하지만 제밀라는 이제 나는 인간이 이따금씩 집착하는 진정하고 유일한 문명의 발달은 바로 자각하는 죽음을 창조하는 것임을 직감한다. 항상 놀랍다고 느끼는 사실은 우리가 다른 주제에 대해선 너무도 쉽게 정련된 의견을 내놓으면서 죽음에 관한 생각은 빈약하기 짝이 없다는 것이다. 죽음은 그저 좋거나 나쁜 것일 뿐이다. 아니면 두려워하거나 재촉하는, 말은 그렇게들 한다, 것이거나 하지만 이 또한 모든 단순한 것들은 늘 우리의 생각을 넘어선다는 방증이기도 하다. 푸른색이란 무엇이고 푸른색에 대해서는 어떻게 생각하는가? 죽음도 똑같이 어려운 문제다. 우리는 죽음과 색채에 대해 토론할 줄 모른다. 그럼에도 내 앞에 땅처럼 무겁게 누워 내 미래를 예고하는 이 사람은 중요하다. 나는 진정으로 그에 대해 생각할 수 있을까? 언젠간 나도 죽겠지 라고 생각하지만 아무 의미 없다. 왜냐하면 나는 그것을 믿지 못할 것이고 타인의 죽음만 경험할 뿐이기 때문이다. 나는 사람들이 죽는 것을 보았다. 무엇보다 나는 개들이 죽는 것을 보았다. 죽은 개들을 만지는 것만으로도 충격이었다. 하여 꽃, 미소, 욕망, 여자들을 떠올리며 죽음에 대한 내 모든 공포가 삶에 대한 질투에서 비롯되었음을 깨닫는다. 나는 내가 죽은 뒤에 살아있을 사람들을, 꽃과 여인에 대한 욕망을, 그들의 살과 피로 감각할 사람들을 질투한다. 이기주의자가 되지 않기에는 삶을 너무 사랑하기에 나는 시샘하는 것이다. 내게 영혼 따위가 무슨 소용인가? 우리는 언젠가 여기 누워 이런 말을 듣게 될 수 있다. 당신은 강한 사람이니까 나도 솔직히 말할게요. 당신은 어쩌면 죽을지도 모릅니다. 양손엔 생명을 움켜쥐고 창자는 공포로 가득 찬 채 멍한 시선으로 거기 그렇게 누워서 말이다. 그 밖의 것이 무슨 의미란 말인가. 피가 거꾸로 치솟으며 관자놀이를 두드린다. 주변의 모든 것을 닥치는 대로 부술 수도 있을 것만 같다. 하지만 인간은 의도와 상관없이 죽는다. 그들의 배경과 상관없이 죽는다. 주위에서 그들에게 내 병이 다 나으면 이라고 주어 섬기지만 그들은 죽는다. 나는 이를 원치 않는다. 왜냐하면 자연이 거짓말을 하는 날들이 있는가 하면 진실을 말하는 날들도 있기 때문이다. 오늘 저녁 제밀라는 진실을 말한다. 그 진실이 얼마나 슬프고 완고하게 아름다운지. 나도 이 세계 앞에서 거짓말을 하고 싶지도 듣고 싶지도 않다. 명징한 의식을 끝까지 간직하여 넘쳐나는 내 모든 질투와 공포와 함께 나의 최후를 지켜보고 싶다. 세계와 멀어지는 한, 영원한 하늘을 응시하는 대신 살아있는 사람들의 운명에 집착하는 한, 나는 죽음을 두려워하게 된다. 자각하는 죽음을 창조하기, 그것이야말로 세계와 우리의 거리를 좁히고 영원히 잃어버린 세계의 달뜬 모습을 인식한 채로 기쁨 없이 끝맺음하는 길일 것이다. 제밀라의 언덕에 비가가 이 교훈의 씁쓸함을 내 영혼 더 깊숙한 곳으로 밀어넣는다. 저녁 무렵 우리는 마을로 이어지는 비탈길을 올라갔고 되돌아오던 중에 이런 설명을 들었다. 여긴 이교도 도시예요. 땅 위로 불쑥 솟은 저 구역이 기독교도들의 거리이고요. 그 뒤엔 그렇다. 사실이다. 숱한 인간과 사회가 그곳에서 부침을 겪었다. 정복자들은 이 도시에 자신들의 하사관급 문명의 흔적을 남겼다. 그들은 위대함에 대해
저급하고 우스꽝스러운 생각을 품었고 차지한 땅의 면적으로 제국의 위대함을 가늠했다. 기적적인 건 그들 문명의 폐허가 다름 아닌 바로 그들이 품었던 이상의 부정이라는 사실이다. 왜냐하면 해걸음의 저 높은 곳에서 내려다보면 하얀 비둘기들이 개선문 주위를 열지어 비행하는 이 해골 같은 도시가 하늘에는 정복과 야욕의 표시를 남겨놓지 못했기 때문이다. 세계는 늘 역사를 정복하고야 만다. 제밀라가 산들과 하늘과 침묵하는 사이로 던지는 저 커다란 돌의 외침. 나는 그 시를 잘 안다. 명징성, 무심함, 절망 혹은 아름다움의 진정한 신호. 우리가 이미 떠나온 그 위대함 앞에서 가슴이 옥죄어든다. 하늘의 서글픈 빗물, 반대편 고원에서 들려오는 새의 노래, 언덕 허리를 우르르 몰려가는 염소떼의 급작스럽고 짤막한 발소리, 사방에 울려 퍼지는 듯한 온화한 석양빛으로 물든 제단의 정면에 새겨진 뿔 달린 신의 현현한 얼굴과 함께 제밀라는 우리의 등 뒤로 남는다.